한번 찍어야지. 하늘 봐. 배고파요. 새우 매운탕 포장했어요. 얼른 갈게요. 자, 새로운 동네 왔으니까 하나로마트. 진지기예요. 고대산 자연휴양림에 왔습니다. 도착해서 재빠르게 피칭했더니 9시예요. 얼렁 밥을 먹을게요. 지금 뭘 정리할 시간이 없거든요. 얼렁 밥을 먼저 먹고 그 다음에 생각하겠습니다. 그리고 아까 피칭하는데 늦게 와서 고생하신다고 이거 받았어요. 감사합니다. 생각보다 벌레가 없네요. 여기 진짜 좋다. 되게 그리고 조용해요. 힐링하러 오신 분들 참지. 이 수제비를 물을 넣고 끓이라고 하시네요. 그래서 이렇게. 저는 다 끓여져 있는 거 주시는 줄 알았는데 끓여 먹어야 되는 거예요. 호다다닥 한번 해볼게요. 조그만한 제 라면팬에다가 조리하다가 안 되겠다 싶어서 바로 크게 지금 하고 있어요. 끓지 않고 있는 바로구. 모르겠다. 일단 모르겠을 때는 막걸리 한 잔. DMZ 연천 율무 막걸리입니다. 이거 안 올라오는데요? 한번 마셔보겠습니다. 짠! 저는 좀 덜 단 막걸리를 먹고 싶었는데 확실히 조금 달달하네요. 어찌 보면 저한테 필요한 막걸리일지도 모르겠습니다. 당 떨어졌거든요, 저. 막걸리에 율무차를 섞은 맛. 밥 먹기 전에 다 먹겠네. 근데 저 오늘 진짜 약간 조용하고 너무 좋은 것 같아요, 여기. 마음에 들어. 고대산 자연휴양림. 그리고 제일 좋은 거는 데크 간의 간격이 조금 목소리가 들리긴 하시겠지만 간격이 되게 넓은 편이거든요. 그래서 마음껏 얘기하고 있습니다. 된 것 같은데요? 먹기 전에 아무런 목이랑 그런 게 없지만 가져온 거니까 빠라바람빠 빠라바라. 새우가 들어있는 새우탕. 빠밤. 대박.
배고프니까 얼른 먹어볼게요. 뭐야? 여기 뭐야? 왜 이렇게 맛있어? 뭐지? 와, 여기 미쳤다 진짜. 되게 시원하네요. 예상했던 맛보다 더 맛있는데요. 저희가 알고 있는 컵라면 새우탕이죠. 아, 그거의 약간 고급 버전? 하긴 가격이 몇 배 되니까. 아, 진짜 맛있어. 살 때는 2인분만 사셔야 된다는 거. 아, 혼자 있어서 이런 건 좀 안 좋네요. 먹으면 모자 쓰고 있어야 되나? 머리 위로 떨어졌으면 큰일 날 뻔했네. 아따, 아따, 뭐야? 아이씨. 아, 진짜 행복하다. 짠. 옛날에 오빠가 미국 갔다 오면서 사준 티셔츠인데 붉은 악마도 아니고. 가족들끼리 와서 즐기니까 되게 예뻐 보이네요. 외로워도 슬퍼도 내 눈 안 울어. 전 사실 외롭지가 않습니다. 자연에서 풀벌레 소리랑 찍찍거리는 소리가 더 크게 들리거든요. 이런 것 때문에 캠핑하는 것 같아요. 진짜. 생각보다 시원하고 공기도 너무 좋아서 좋았던 것 같고, 요새 세상이 좀 흉흉한데 뭔가 산에 와 있으니까 마음이 정화되는 느낌이 들어요. 자연과 가까이 있어야지 되는 것 같아. 가장 최근에 올렸던 게 자막이 다 지워졌어요. 어떻게 하는 거야? 응? 어떻게? 그래서 수정을 하고 있는 중입니다.
나머지도 후다다닥 쳐서 오늘 중으로 싹 정리를 하겠습니다. 지금 11시 40 몇 분이거든요. 12시까지만 작업하다가 자도록 하겠습니다. 안녕. 모기가 달라붙을 때는 이렇게 달래기를 하면 절대 달라붙지 않아요. 껴. 여기 물이 있어서 모기가 많구나. 이게 밤나무인가 봐요. 그래서 자다가 갑자기 쿵쿵 소리가 났거든요. 밤송이들 주변에 엄청 많아요. 그래서 무자를 불가피하게 썼습니다. 보호 차원에서. 솔직히 벌레가 엄청 많은데 요 휴양림 안에만 있으면 사실 괜찮긴 해요. 힘들 정도는 아니어가지고 그 데크길 쪽으로 쭉 가다가 그냥 다시 돌아왔거든요. 데크길 쪽으로 쭉 가다 보면은 계곡 같은 게 있어요. 그 계곡에서 이렇게 위로 쭉 올라가면은 팔각정이 있다고 하는데 그 계곡에 수많은 벌레들이 막 난리가 난 거예요. 그냥 왔어요. 아, 도저히 못 하겠더라고, 도저히. 모기향 2개 피우니까 벌레들 없어졌어요. 펜으로 겨우 고정시켰네요. 오늘 아침은 엄마가 하나 가져가라고 하셔가지고 굶을까봐 또 걱정되셨는지 이거랑 옥수수, 요새 옥수수가 철이죠. 집에 있는 쪄진 옥수수 가져오려다가 그냥 이걸로 가져왔습니다. 이걸로 옥수수 전 해먹을 거예요. 라면이랑 전. Calm down before you stress up the groove. The energy a little different when the blessings accrue. Hey, who you talking to? Just know I ain't no regular fool. Could be anything in the world, but I can never be you because I stand tall like I'm on my tiptoes. Baby, you think a little too small. I got big goals, baby. Ain't where the money at? Look, I just need the info. Pronto, I go and get it and split it with my kinfolk. 제 밀가루를 가져온 줄 알았는데 감자 전분을 가져온 것 같아요. 감자 맛이 나네. 라면 찌롱. 아휴, 뭔 요리냐 내가. 맛있네. 여기는 진짜 제 나이 또래보다 약간 가족 단위, 그리고 저희 엄마 아빠 나이 또래 분들이 많이 계세요. 그래서 더 오히려 조용하고 에너타임도 되게 잘 지켜지는 것 같아요. 조용하게 혼자 있다 가실 분들은 여기 진짜 강추. 라면 먹어보겠습니다. 함양라면도 컵라면 있는 거 처음 알았어요.
어디서 났지 이게? 오랜만에. 라면을 끊을 수가 없다. 너무 맛있다. 진짜. 어제는 밤 되니까 날이 춥더라고요. 그래서 혹시 뭐 여기 여름에 오실 분들도 침낭을 좀 따뜻하게 가져오시는 게 좋으실 것 같아요. 잠깐 깨가지고 바람막이 입고 잤어요. 안에는 헹궈서 잘 버리겠습니다. 그래도 이거 없었으면 아침 어떻게 때울 뻔했냐. 저거 없었으면 큰일 날, 라면 없었으면 큰일 날 뻔했어요. 완전히 옥수수전이 실패 바가지구만. 맛있긴 하다. 여러분 이거 써머즈라고 브랜드 아세요? 제가 사실 백패킹 혼자 다니니까 뭐 아이스박스나 쿨러를 가져오기가 좀 그런 거예요. 음식을 많이 해먹지도 않고 그래서 얼음을 가득 채워서 가져왔거든요. 근데 세상에, 보여드릴까요? 얼음이 그대로 있어요. 원래 보통은 뭐 스타벅스 거나 아니면 스탠리 거 요새 많이 쓰시잖아요. 아 근데 이거 써보니까 진짜 좋은 것 같아요. 진짜 더운 날씨에 그냥 이렇게 상온에다 올려놓고 이 테이블에다 그냥 올려놓고 잤거든요. 근데 전혀 한 이 정도면은 진짜 내일까지는 안 되겠구나. 네, 1박 2일로 오실 때는 충분할 것 같아요. 충분. 얼음 결정이 그대로 있어요. 대박이죠. 저 얼음을 이용해서 오늘은 아이스 드립 커피를 마셔보겠습니다. 드립백을 가져왔습니다. 바차 드립백이 향이 진짜 좋아요. 싱가포르 커피인 거 아시죠? 와, 향이 진짜 끝내줘요. 여기 커피 진짜 맛있어. 짠. 와, 너무 맛있다, 진짜. 어떡해. 저 이거 주시는 거예요? 어떡해. 너무 감사해요.
가다가 엄청 귀여운 꼬마가 이거 선물로 주고 갔어요. 벌레가 많아서 흔들어야 되죠. 조심히 가세요. 네. 와, 너무 예쁘다 근데. 애기들이랑 같이 오면 너무 재밌겠다. 한국 안 갔죠? 여기 하늘 좀 봐요. 어머니 한 분이 벌레 많으니까 이걸로 이렇게 하라고 주고 가셨어요. 지금이 한 10시 정도 됐거든요. 제가 쓰레기랑 설거지 다 하고 설거지 마를 동안 잠깐 산책길에 나와 있는데 데크길이 이렇게 쭉 나 있어서 등산 싫어하시는 분도 와서 이렇게 데크만 걷고 가셔도 너무너무 좋을 것 같아요. 피톤 치즈. 이거 진짜 편하다. 싸다구. 고대산 너무 좋은 것 같은데. 그리고 사실 고대산 올 때 자유로를 샥 하고 달릴 때 기분이 되게 좋더라고요. 얼마 정도, 파주 정도 딱 진입했을 때 주변에 자연만 도로에는 차들이 없는 상태에서 드라이브 하는데 일단은 출발부터 굉장히 좋았던 아주 좋은 기억이 많습니다. 완전 물감으로 칠해놓은 것 같네. 하늘 봐. 저 이쪽에 아예 처음 와보거든요. 진짜 좋네요. 공기가 일단 완전 달라. 이거 좋네. 부채로도 쓰고. 고대산 자연휴양림 안녕. 네네. 어제 저녁에 인사드렸더라고요. 감사합니다. 네. 깨끗하게 잘 놀다 갑니다. 안녕.